มาฮอดบ้านนาคำแล้วจ้ะพี่น้อง ข้ามบักน้ำมากอก มาแวะเฮือนอ้ายบ่าวเอื้อจ้ะพี่น้อง ทีแรก นี่เพิ่นอยากทำนี่นะ เฮ็ดนะ มาฮอดแล้วก็เข้าครัวโลดจ้ะ มาเด้อพี่น้อง อันบุญบ้านข้อย เพราะว่าอันนี้คือบุญเบา บุญบ้านบ่ กะแม่นเฮ้ย อนาคตก็สิได้อยู่บ้านนี้อยู่แล้ว บ่แม่นบ่ สบายดีอีกรอบเด้อจ้ะพี่น้อง เงินอ้าย เอื้อ เฮือนบ้านข้อย อู้ เฮือนข้อยยังบ่ทันแล้ว นั่นแหละจังหวะอันป้าบัวบอกเจ๊เจี๊ยบว่าไปเฮือนอาด ไปเฮือนอาด เจ๊เจี๊ยบพอดเข้ามานี่ อาด อาดคือกันจ้ะ อาดน้อยอาดใหญ่ อาดน้อยอาดใหญ่ อันนี้อาดใหญ่เนาะ อันนั้นอาดน้อย ฮู้ได้จังได๋ว่าน้อยใหญ่ ฮะ น้อยแล้วก็มันมักแต่บักน้อยๆ เอาฮู้แล้ว เดี๋ยวเบิ่งข้อยก็ฮู้แล้วว่าอาดใหญ่ น้อยนี่หมายถึงว่ามันมักแต่บักน้อยๆนั่นนะ ก็อาดใหญ่เนาะ ว่าบักน้อยๆเพิ่นสิตายเพิ่นว่า บ่ว่าบักน้อยๆเพิ่นน่ะ พาป้าบัวย่างเบิ่งเฮือนอยู่ เพิ่นเผาป่าเลย แนมอยู่เมื่อกี้นี่ อุ้ยแล้วไวอีหลี ป้าบัวท่วงอยู่ กายมา บางเฮือน เอฟซีก็อย่าท่วงเด้อ ขยาดนะ บ่ทันมีเวลาเก็บ เอาก็ธรรมดาแหละเนาะ อยู่ในขั้นตอนก่อสร้าง บ่เจ๊สิ ฮะ อีอ่านน่ะมันเผาป่าเลย ยัง เขายังเห็นเลาะอยู่ว่าหั่น เออ น่าจะกลับไปวันคืนสองอันนั้น มันเป็นคนสวย เจ๊เจี๊ยบเราสิซอย เออ อันเจ๊สีเราสิซอยจุ กินข้าวแลงอยู่พุ่นนะ ซอยเพื่อนย่างเลยเด้อเด้อ เอาก็เดี๋ยวมึงซอย บ้า ยังไงซอยเฮ็ดให้เราก่อนเลย สร้างน่ะก็บ่หยุดเลย บอกมื้อบุญน่ะกะ บ่ให้หยุด เอา อันเจ้าของเฮือนบ่ให้หยุดหรือสร้างบ่อยากหยุด สร้างบ่อยากหยุด นั่นแหละเนาะ เว้าไป ไปสร้างบ่ให้หยัง ใช่ครับ คือเขามาให้เพิ่นก็อยากเลี้ยวไว้ เพิ่นก็เตรียมอัน เพิ่นก็อันนั้นของกินหลายพอสมควรเนาะพี่น้อง อยากให้มันแล้ว มีแต่ผู้จองสร้าง ทำมาลาดเค้กด้วย มันเอาไปแล้วเป็นงานเด้ ไปลอยน้ำในสระมาโลด เดี๋ยวจี้เองก็ว่า ไหนบอกว่าไม่มีเงิน ทำไมทำบ้านหลังใหญ่ จ้ะ ฉันผู้ถูกมองว่ามีเงินมาตลอด ยังก็บ่ได้ โอ้ย เอื้อยเจ้าบ่ทันเฮ็ด เจ้าก็ได้บ้านให้หมู่หั่นเด้ ได้บ้านให้หมู่ เออ แห้งแต่ว่าออกดอกออกผล เนาะ จ้า จ้า มีธนาคารเอามาบ่ได้เงินค่ะ อันนี้เฮ็ดพี่น้องเอ้ย สีนั้น แม่น ยังบ่ทันถึงเวลา คือข้อยก็มีพอได้เฮ็ดนี่ล่ะ บ่ เฮ็ดได้มีตังค์เอาตังค์มาก่อน นี่สิบ่มาก่อน คือว่าเก็บมา มะกอกหลังบ้านเจ๊เจี๊ยบหลายหลาย เดี๋ยวมากินข้าวนำกันเด้อจ้ะพี่น้อง แป๊บหนึ่ง ป้าบัวรับโทรศัพท์ก่อน บุญบ้านเพิ่น แต่แขกคนก็ค่อนข้างหลายเนาะ บัดบุญบ้านนั้นบ้านข่อยก็ไปกินข้าวปุ้นเฮือนข่อยแหน่เด้อ เหล้าพร้อมเบิดทุกคนเนาะ มาพี่น้องมา เรียบร้อยจ้ะ กินเฮือนอ้ายเบา น้ำเบาเอื้อก่อน แล้วค่อยไปเฮือนอาร์ตี้บ่ มาเด้อ มาพี่น้องมาแซ่บๆนำกันจ้ะ กาดซีแจ่วขั่นมะกอก ไปเฮือนอดีตผัวเจ้าก่อนนะสาว ทุกคนไปมาหรือแม่ เจ้ากินแล้ว บ่ ฮอดบ่ได้อันนั้นนะ บ่ได้จอดรถเลยว่าบ่เห็นค่ะ เอิ้นเพิ่นเลยบ่เข้า เอา แขกเพิ่นก็หลายอยู่เนาะ มาจ้า แซ่บๆนำกันจ้า ป้าบัวกินก่อน เดี๋ยวจั่งไป เจ๊สีพาตูดทั้งวัน มื้อนี้สิตามน้องๆไปทั้งวันแหละมื้อนี้พี่น้อง หลังจากกินข้าวปุ้นเฮือนอ้ายเบาเอื้ออิ่มแล้วก็สิมาชมมาแวะเบิ่งเฮือนเบาเอื้อก่อนพี่น้อง เห็นแต่ในคลิป ป้าบัวก็บ่ทันได้เห็นจักเทื่อตัวจริง ป้า บ่แม่นน้อยๆเด้นี่นะ ใหญ่บ่ ใหญ่ พี่น้อง หลังบักใหญ่ตัวจริงนะ 12 ต้นเลยนี่ แต่ว่ามันเยินบ่ ห้องกว้าง ห้องมันกว้างเด้พี่น้อง ป๊าด เอารอบเบิ่งรอบนอก ก็จะ มาเห็นตัวจริงหลังบักใหญ่สูงเจินเทินเลยจ้า บ่แม่นจิ่งปิ้งอยู่คือในคลิปเพิ่นถ่ายเด้อพี่น้องเด้อ ป๊าด อลังการเด้อ 12 ต้น 12 ต้น ก็บ่ได้หลายปานใดดอกพี่น้องเอ้ย สุดยอด สุดยอด สุดยอดพี่น้อง สำหรับคนขยันเนาะ ถือว่าสุดยอดได้นี่นะพี่น้องเอ้ย ป้าบัวยังบ่มีความสามารถได้ขนาดนี้ อายุปานนี้แหละนะ โอ้ย สำหรับ แล้วก็เก็บห้าเก็บสิบ เอ้ย บวกเอ้ย พี่นี่เอื้อยตะพึดตะพือ สบายดีทุกคน พาป้าบัวมาเบิ่งเฮือน เด้อ โอ้ แต่ว่าสุดยอด ก็บ่ได้คิดว่าเจ้าของสิได้ปานนี้ อีหลียอมรับว่า อ้าว ความขยันเนาะ ความพยายามเนาะพี่น้อง เอื้อยนะว่า ค่อยเฮ็ดไปทีละน้อยน้อย ได้ 10,000 20,000 ก็ค่อยเฮ็ดไป ว่าซั่นนะ แล้วก็เลยว่า ตัดสินใจตั้งแต่เสา ตัดสินใจตั้งแต่เสา แล้วก็ได้เสามากะ เอื้อยว่า อึ๊บ จังน้อยน้อย เทคาน เทคาน แล้วก็ได้เทคาน บัดสักพักหนึ่ง เอื้อยว่า กูสิให้ยืม มึงมีเงินจักบาท แล้วก็ เฮามีเงินอยู่ 20,000 30,000 อ่ะ กูสิให้ยืม ก็ฟาดไป ยืมเอื้อย เป็นหนี้เอื้อยอยู่ 50,000 60,000 เดี๋ยวนี้นะ แล้วก็ได้หลังคาขึ้น แล้วตัวนี้นี่ก็เงินเจ้าของแน่ กับเงินบ่าวน้ำแน่ บ่าวน้ำเพิ่นก็มีเงินส่วนโตของเพิ่นน่ะเด้ แล้วก็เลยว่า เอ้ย ขอยืมก่อน ก็เด้ แล้วก็ค่อยๆ บัดนั้นแหละก็สิหาคืนน่ะนะ คือความหมายว่าเงินนั่นตะกี้น่ะคือเก็บเป็นของใผของมันน่ะเด้ อ๋อ ครอบครัวน่ะ เฮาตัดสินใจแล้วว่าเฮาสิอยู่นำกัน เอามารวมกัน คันหาได้ก็จั่งคืนเพิ่นน่ะเด้ แต่ว่าคือของเฮาก็ ตะกี้เฮาก็ไปเฮ็ดงานกรุงเทพฯ เฮาก็ได้ดิน เฮาได้ดินตัวนี้กับนา เนาะ ไว้ แล้วของเพิ่นน่ะ เพิ่นก็มีส่วนของเพิ่นอยู่บ้านเพิ่น โอ้ย ก็ดีแล้วเด้อนี่ ซ่อยกันสร้าง ซ่อยกันสร้าง แล้วก็อยู่เรื่อยอยู่เรื่อย เป็นนี่ก็ค่อยอดค่อยออมเนาะ แต่เอื้อยเพิ่นก็ว่าเฮ็ดไปก่อน ทำได้ก็จังว่าอีก ใครอีดอกเป็นหนี้เอื้อย ใครก็เป็นหนี้ธนาคาร แม่น แม่น ป้าบัวว่าได้ หนี้เอื้อย ใครก็เป็นผู้อื่น ผู้อื่นผัด นี่ดอก ดอก เพิ่นได้เอื้อยก็ว่าหาได้จังค่อยคืน สวยงามพี่น้อง ก็โอเค ได้มีบ่อนยืม แม่น ก็บ่แม่นว่าสองเฒ่าก็สิขายผักจนร่ำจนรวยดอกพี่น้อง พอได้แต่กินกับใช้ เหมาะๆ แม่ๆ แล้วก็เงินเดือนยูทูบก็พอได้ใช้จ่าย พอได้กระทุกกระท้ายแซ่เดือนละเล็กละน้อยเนาะ ตื่มกัน เอฟซีก็ว่า อันไหนบอกว่าไม่มีเงิน ทำไมทำบ้านหลังใหญ่อยู่ ทำกับแบบกระทุกกระท้ายไปเงี้ย กระทุกกระท้าย บ่ได้ นั่นแหละ ในกระเป๋าน่ะบ่ได้มีเงินพอบาทพี่น้อง แต่ก็เฮ็ด ก็แบบป้าบัวหั่นแหละ อยู่ที่ไทยเก็บใส่ พอได้ห้าได้สิบ ขายผักได้ก็มาให้ค่าสร้างนะ แม่น มันก็มีปลายมันเด้ นู่นนี่นั่น แม่นๆ ก็เลยตื่มกัน แต่ว่าสร้างมันก็เฮ็ดไว้เนาะ แม่น ขึ้นปุ๊บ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 พี่น้อง ไปเลาะปะ แต่ว่าเรียบร้อย ผักแน่ กินตั้งแต่กะหล่ำดอกแล้วหั่นแหละ กับบักถั่วคู่หนึ่ง กับบักพริกกันเด้ บักพริกที่ เอาว่านี่มันเศร้าโตบ่กลัวเต็มที่เขาบ่ บ่ว่า ปลูกอีหยังกะระวังแนวเดียวนะพี่น้องเอ้ย แถวบ้านเฮาน่ะ เนาะ มุ่นเบิดเนาะ ต้นไม้ต้นตอก โอ้ เหมาะเลยไปแล้วก็ กินฮอดเครือ บัดเทื่อว่าเขาเจ้าจะขายอีกก็ตัวซื้อต่อจักออกไปในเฮ็ดสวนบัดนี้เนาะ โอ้ย คือสิคัก ขอเฮ้ย ขอ ขอซะ ขอดูๆ ขอ ขอก็สิแค่ มันพอกระเทินเลยเนาะ มันพอกระเทินก็ขอ ขอ ขอนี่ เอาไปอีกล็อกหนึ่งนี่ โอ้ย คือจะคักแล้วนี่เนาะ บ่อยู่ติดป้าบัว คันอยู่ติดป้าบัว ป้าบัวให้แล้วแหละนี่ อันนี้เอฟซีถามมาอยู่ของเฮาน่ะว่า เดินของเฮาน่ะกว้าง ถามมา ส่ำใดนี่ กว้างเติบได้พี่น้อง เมตร กว้างเติบได้ ตัวจริงกว้างเติบ หน้าทางน่ะ 29 แต่ว่าความลึกนี่ 57 ความยาวเนาะ ความยาว ความยาวน่ะ 57 57 คูณ 29 29 แต่ว่าข้างล่างนี่ได้แค่ 25 มันต่างกันอยู่ 4 เมตร อ๋อ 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 ตัว ตัวนี้เน้นตรง นี่ตัวเนี้ยตรง แต่ตัวนั้นมันแวบเข้ามา ตัวนั้นน่ะมัน มันเสลียงเข้ามาหน่อยหนึ่งเนาะ ยับเข้ามาอีก 4 เมตร 29 ข้างหน้า 29 ข้างหลัง 25 แม่น ต่างกัน 4 เมตร ความกว้างหั้นนะพี่น้อง หน้าต่าง เดินมันสิเอียงนิดนึง มันบ่ได้ตรงเป๊ะ แต่เฮาเบิ่งโดยสายตาก็คือส่ำกัน เออ กับแบบว่าเบิ่งเพลินๆ ก็คือแบบเป็นเหลี่ยมเป็นล็อกงามอันนี้ประมาณ แต่ว่ากว้างพี่น้อง หน้าทางน่ะจะกว้าง พื้นที่บ้านเพิ่นกว้างอยู่ กว้างอยู่ มาเห็นตัวจริงแล้วกว้างนี่ สังเกตเฮือนนี่ ป้าบัวเบิ่งในคลิปบ่าวเอื้อ เบิ่งในคลิปไผคือกัน เพราะว่าป้าบัวก็บ่ได้มาได้พี่น้อง ก็คือจะว่าหลังบ่ได้ใหญ่หั้นนะ เออ บัดพอมาเห็นตัวจริง ว้าว เจินเทินอยู่พี่น้องเอ้ย อีกหลังหนึ่งก็ได้ แต่ว่าสิบ่ดีแค่ อารมณ์อีกหลังหนึ่ง แม่นแม่น บ่แล้วพอดีแล้วก็มาเฮ็ดต่อ หม่องพักหม่องเซาหม่องจอดรถจอดลางมันก็พอดีแล้วนี่นะ แม่น ตอนนี้สิกองมาอยู่ที่หม่องจอดรถ นั่นแหละยังว่ามันก็พอดี เพราะว่าโอ้ยชนโอ้ กับพื้นที่ แม่นแม่น บ่มีหม่องจอด ฮ่ม เวลาฝนตกก็บ่มีบ่อนจอด นี่ใช้รถบ่ฮ่มไม้ ก็บ่ได้อีกแล้ว โอ้ แต่ว่าเดือน 4 เดือน 5 นี่เนาะเอื้อเนาะ คือสิฮ้อนคักขนาด ฮ้อน เพราะว่าบ้านเฮือนเฮาบ่มีต้นไม้เลย คืออย่างที่ว่าแหละ คันปลูกอะ งัวกินตาย แม่นอีหลี คันเจ้าของบ่มาอยู่แท้ๆ เนาะ กับหนึ่งน้ำ น้ำเฮาก็บ่ทันได้เจาะ คันได้น้ำนี่ก็สิโอเคอยู่ เนาะ เพราะว่าประตูนี่ทาง เอา ว่าหั่นคือว่าเจาะน้ำเจาะในไสซะ เฮาบ่ทันได้เจาะ อ๋อ เฮาอยากเจาะ แต่เฮาบ่ทันมีเงิน แต่ว่าฟังเบิ่งคือเพิ่นเฮ็ดอันนี้ซะก่อน ย้านเงินบ่พอ แม่นแม่นแม่น ก็เลยว่า คันเจาะเฮาก็อยากเอาแบบเทื่อเดียวโลดเนาะ เฮาบ่อยากเฮ็ดจอกๆ แจ๊กๆ คันเจาะบ่อน้อยมันก็ได้อยู่ดอกนี่เนาะ บ่ คันสิพูดว่า แต่ว่าจะ น้ำกะเจาะ เฮือนกะเฮ็ดน่ะ คือแบบเงินน่ะนะ ย้านเงินบ่พอ หมุนบ่ทันเนาะ เออ ย้านหมุนบ่ทัน แม่นแม่น เอาทีละอย่าง น้ำน่ะเพิ่นอยากได้ประตูตอนนี้ แม่น สำคัญคือประตู เฮาปลูกหยังไว้ คันเฮ็ดประตูนะเฮ้ย สมมุติว่าเฮาเทคานเนาะ เวลาดินรถมันแก่นู่นนี่นั่นเข้ามาเนี่ย เพราะว่าเฮือนเฮาบ่ทันแล้ว เฮาย้านมันแตก ย้านมันหยัง มันเหยียบเข้ามาเนาะ บ่ทันได้เฮ็ด แต่ว่ามื้อวานนี่ฮั้วน่ะก็โอเคอยู่ ก็ดีอยู่ แต่ว่ามันมาหมด มันหลวมหัวมันเด้ มันหลวมหัวมัน มันอึไปโลด โอ้ย มันเห็นเขียวๆ น่ะ มันแท้ๆ ได๋ แล้วพอมันหักปุ๊บ แค่นั้นล่ะ มันก็ลั่งลูมลูมลูมกินเบิดทั้งกล้วยทั้งอ้อยทั้งสารพัดอย่าง เรียบร้อย เครือมันก็บ่ได้ยัง ปานนั้นว่าบอกให้ป้าบัวว่ามาเอาไปปลูกว่ะ เครือมัน อ่ะ ไป อยู่กลางแจ้งแท้ พาบ่าวเอื้อยืนตากแดด ไปพี่น้องไป โอ้ย งามงามงาม เดี๋ยวเดี๋ยวเบี่ยนไปข้างนั้นก่อน ป้าบัวบ่ได้ถือขากล้องมาพี่น้อง มันค่อนข้างสิสั่น อยู่ สูงอยู่ สูงเจินเทินพี่น้องเอ้ย ยังครัวอีกดอกไม้เด้นี่ อันนี้ประตูห้องน้ำเด้นี่ อ๋อ ถ้าเห็นห้องน้ำติดห้องเลย แม่น จังสะดวกเนาะ เออ จังสะดวก แล้วก็ห้องน้ำข้างนอกอีกก็ใกล้กันนั่นแหละ ก็คือความหมายว่า โซนตัวนี้เนี่ยจะเป็นห้องน้ำ และยับออกมาอีกก็สิเป็นห้องซักผ้า อาชีพหม่องซักผ้า และคือครัวนะมีแต่ตรงนี้ออกมานี่ 7 เมตร แต่ว่าฐานน่ะสูงคักอีหลีเนาะ สูง สูงอีหลี ท่วมหัวป้าบัวพี่น้อง ฐานพื้นเฮือนเพิ่นน่ะ เมตร 40 ท่วมหัวลิดเลย ป๊าด ยังสิได้คูนดินอยู่ป้าบัว เออเออเออ แม่น เพราะว่าตอนนี้ แม่น มันยังต่ำอยู่เด้นี่ มันยังต่ำอยู่ เอาให้มันสมใจ อันใจมักเฮาพู้นแหละ มันจังบ่เสียใจทีหลังเฮ็ดอิหยังน่ะ เฮาต้องเฮ็ดแต่มันแบบว่า เออ เบิ่งแนวของเขานะ เขาเอามาเพิ่มอีกแล้ว พู้นเฮ็ดจนเทิน ของเขาพัดแฮงกะสูงอีกเนาะ แฮงกะสูงบาดนี้ ว่าแล้วเขาถมดินแล้วแหละ ดูที่ซ้ำอันเฮือนอันหมอนุก เออ เฮือนหมอนุกอันนั้นน่ะ เออ จังว่า เออ ของเจ้าของก็คันมีเงินก็สิได้ตื้มอยู่ สู้สู้สู้ ป้าบัวเป็นกำลังใจให้เนาะ สิได้ปรับ คนขยัน คนนั่น ขยันทำมาหากินซอยกันสองอัน คนเพิ่นก็ โอ้ย ยอมรับได้พี่น้อง ถือว่าเพิ่นทำได้ เพิ่นเก่ง เก่งหลาย เจ้าของก็บ่ได้คิดว่าเจ้าของสิได้ ขนาดป้าบัวยังบ่ทันมีเฮือนอยู่เด้อจ้าเด้อ เออ ป้าบัวยังอยู่เฮือนเก่าเฮือนมูลอยู่ใดพี่น้อง ข้อยก็บ่ได้ เป็นของป้าบัวเอง บ่ทันมีจ้า ลูกจนโตเป็นบ่าวเลย ที่ว่าข้อยเก็บเงินเก่ง เก่ง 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 โอ้ย เป็นหนี้ ว่าง่ายๆ คันบ่เป็นหนี้บ่แล้ว แม่น บ่ได้ แม่น เนาะ อีหลี แต่ก็เฮาก็ภูมิใจนี่ เฮาเห็นขึ้นมาเป็นรูปเป็นร่างขนาดนี้แล้ว เกินครึ่งแล้วเนาะ เกินครึ่งแล้วได้นี่พี่น้อง แล้วเหรอ ยังหลายอยู่ ยังพื้น ยังกระเบื้อง ยัง โอ้ย สารพัดหลายอย่าง กะส่ำนี่เฮาก็ถือว่าเกินครึ่งแล้ว มาได้เกินครึ่งทางแล้วล่ะ เฮาก็ได้ 40 เปอร์เซ็นต์ 40 บ่ และความ เฮายังอยากเฮ็ดอะไรแนวก็แม่นอยู่ดอก คันว่าส่ำเฮือนน่ะนะ มันเริ่มจากศูนย์เด้ แม่น เฮาบ่ได้มีแบบว่า เฮาบ่ได้เริ่มจากว่าพ่อแม่เอาดินให้ พ่อแม่มีน้ำมีหยังให้ คือ แม่น คือทุกอย่าง ก่อเฮือนขึ้นอย่างเดียวโลดเนาะ มันก็สิแล้วไว ดิน แม่น ก็ซื้อ ไฟ น้ำ แบบทุกอย่างอะ คือแบบมันเริ่มจากศูนย์เบิดอะ มันแบบบ่คือผู้อื่น ผู้อื่นยังว่าพ่อแม่มีดินให้ มาเฮ็ดเฮือนจั่งซี้นะ เฮาผัดพ่อแม่ก็บ่มีดินให้ มีแต่หาเอาเอง พ่อแม่ก็บ่ได้ร่ำได้รวย แต่นั่นล่ะ เป็นแรงบันดาลใจให้เฮาต้องสู้ ก็ดีคือกัน ตอนที่ได้ดินเนี่ยก็ไปเฮ็ดงานกรุงเทพฯ 18 ปี 9 ปี แม่นอีหลีเด้พี่น้อง แต่กี้นะ พ่อแม่บ่มีหยังให้เนาะ อยากได้หยังก็ต้องไปกรุงเทพฯ ไปกรุงเทพฯ สมัยตั้งแต่ป้าบัวพุ้น จั่งได้ดินคืนนี้ ป้าบัวกะพ่อแม่แบบบ่เห็นบ่มีหยังเนาะ กะอยากได้นั่นได้นี่ก็ไปกรุงเทพฯ เขาเอื้อยบ่ได้อยากให้เฮาอันซื้อได้เด้อ บ่อยากให้ซื้อ จักสิเอามาให้หยัง ว่าซั่นนะ คือความหมายว่าเฮาก็คืออยู่ผู้เดียวหั้นนะ มันก็แนวนี้แหละเนาะ อนาคตเนาะ ก็เลยว่าเฮาอยากได้ ว่าซั่นนะ แล้วก็ ดีแหละตัวยัง ซื้อไว้แล้วก็บัดนี้ก็มาซื้อตื่ม ตัวนี้ได้ซื้อตื่มได้นี่ ตัวว่าล็อกหนึ่งนะบ่นี่นะ ตัวตกกำว่ำลงมานี่แม่นบ่ เออ ตัวพัก ยังเป็นพักไฮ่นา เออ 30,000 34,000 ส่ำนี่นะ 34,000 34,000 นั่นแล้วเฮาว่านะ ซื้อตัวนึงก็ได้ ในบ้านเฮานะ เห็นบ่ เขาซื้อเฮ็ดคอกหมูเขานะ ที่เอื้อยเว้านะ ใหญ่กว่านี้ กว้างกว่านี้ ยาวกว่านี้ อันเทื่อละ 2,500 เทื่อละ 5,000 ที่เด่นดี มันเนาะ คือความหมายว่าดินเฮาโถมสูงเนาะตอนนั้น แล้วมันไหลลงมาเฮือนอันเดิ่นเขาเนี่ย แล้วบัดนี้ก็เลย อ๋อ ขอซะ อ๋อ ดินมันไหลลงมาหลายแล้ว เฮาขอแล้วเฮาสิบ่โถมให้มันไหลไปหาของเจ้าดอก ว่าซั่นนะ ก็ในช่วงนั้นทุกคนก็อยากได้เงินแน่แหละ ก็เลยว่า อ่ะ เพิ่นว่า กะสิอันเนาะพี่น้อง เบิ่งแหน่ กะสิสุด สิสุดก็บ่ให้สุดบ่ 25,000 นี่นะ เหลือแขนเดียวหนึ่งก็ได้ คือเพิ่นว่าย่านดินเฮาไหล อ๋อ เอาคันนากันไว้ เออ และกันไว้ซะ แล้วดินเจ้าก็สิไหลออกอยู่ดอก ว่าซั่นนะ แล้วบัดทีนี้เฮาก็บ่ได้โถมสูงเด้ มันก็ มันก็บ่ไหลเลยเด้นี่ มันก็บ่ได้เสียหายหยังเนาะ หรือว่าเฮาต้องโถมสูงๆ บ่ ให้มันไหลออกไป ให้มันไหลออกแล้วเฮาจะได้ดินตื่ม ย่ำหัวบ่ได้อีกแล้ว โอเคจ้ะพี่น้อง ไป ไปขึ้นเทิงนั่น ไป ขึ้นไปเบิ่งเทิงเฮือนจักบาด ว่าบ่าวเอื้อได้ช่างมาแต่ไสมาเฮ็ด ฝีมือดี ไวพร้อม โดย ที่ไหนได้พ่อน้องทำ ได้ สบายดีพี่น้อง เด้อ เฮ็ดกูมองกูบอนพี่น้องเอ้ย เออ ช่างฝีมือดีเนาะ ไผกะจองโต จักว่าฝีมือดีหรือสีแนวใดแหละ ดีตัว เฮ็ดคราวเดียวเบิ่งแน่นี่ ทั้งไวพร้อม งานก็หยุดดูก็ได้เด้อ มีแต่เวียกกับเวียกตอนนี้ มีแต่งานกับงาน งานหลาย งานหลาย งานดองแล้วก็งานบุญ แล้วก็งานบุญบ้านเจ้านี่ หยุดอีก หยุด บ่ทันบ่ ทัน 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 โอ้ย 6 มื้อตอนนั้นแหละเนาะ แม่น แม่น โอ้ บันไดขึ้นเฮือนจักขั้น หนึ่ง สอง สาม สี่ ห้า โอ้ ความสูง ห้าขั้นบันไดเนาะ งาม พอดีงาม ระเบียงบ่ได้นี่ คือระเบียงหน้าบ้านเลย ตกเนาะ ตกแต่งใส่ลูกติ่งงามๆ หมก สิแต่งแบบใด คิดว่านะ กะสิเหล็กธรรมดานี่แหละ หน้าบ้าน ก็บ่ได้ว่าสิหรูหราดอก ก็เอาเหล็กธรรมดา ไว้ให้หมู่นั่งเล่น แต่ว่าสิเย็นได้เบิ่งทรงนี่นะ เนาะ พี่น้อง ลมโกกดีๆ เป็นตาเย็นเด้อ เฮือนบ่าวเอื้อนี่ ใช่ ใช่นะ มาปลูกนี่นอน ฮะ น้ำฮ้อนนะ มาปลูกนอนที่ปลูกไม่ถึง อ่ะ เป็นตาเย็นนี่ ป้าบัวว่านะ เย็น ลมเย็นดี คนมาปลูกเปนอน แล้วกะเพิ่นก็เหมาะ เพราะว่าอันช่วงหน้าฮ้อนบ่มีต้นไม้ก็จริง แต่ว่าอันนี้เฮือนเพิ่นอยู่ทางตะเวนตกก็พอดีเที่ยงบ่ายไปก็ฮ่มเฮือนเนาะ เย็น หันหน้าขึ้นทางตะเวนออก นั่นแหละว่าเฮือนอยู่ทางตะเวนตก หันหน้าขึ้นทางตะเวนออก เขาเห็นเดิ่นแล้วเขามัก คือความหมายว่า มันหันหน้าขึ้นทางตะเว็นออก เฮายามมื้อแลงแหละ คือสามารถเฮาอยู่หน้าบ้านได้ แม่น แต่มันบ่ดีอย่างหนึ่งนี่ล่ะพี่น้องเอ้ย ที่พูด แต่ เออ แต่บ่าวเอื้อเราก็สิได้ทางคอนกรีตอยู่ติ แม่น แล้วบุญนี่เขาจะขึ้นมานี่ บ่คือป้าบัวเด้อ ป้าบัวนี่ อุ้ย นั่ง บ่อยากว่าเถิง ตัวใหญ่ ตรงนี้นะตัวใหญ่เขา ตัวนี้ก็จะเป็นระเบียง เป็นห้องโถงเนาะ เป็นห้องรับแขก ไว้หมู่พวกเวลามาก็นั่งหน้าบ้านก็ได้ ใช้ห้องนอนเจ้าของนั่นน่ะค่ะ อันนี้เป็นห้อง เออ ป้าบัวสลอกแสลกอยากหาห้องนอนโลด ห้องโถงก่อนตัวนี้ เอฟซีเขาว่าย้ายประตูว่ามันตรงกันกับอันประตูใหญ่ มันสิย้ายแล้วได้ประตู นี่เอาประตูใหญ่มาอยู่ทางนี้ มันบ่เข้าเลย ฮะ บ่คือแนวใด ประตูใหญ่เนาะมันสี่บาน สี่บานก็เอามาจูทางนี้นี่เนาะพี่น้อง นี่เด้นี่ มาจูนี่นี่ ก็คือเก่า มันก็บ่ตรง มันบ่ตรงเกินเด้ ให้มันอยู่ เท่ากับว่าเฮาย่างมาสุดเลย ให้มันอยู่สลับมุมกัน อุ้ยเนาะพี่น้อง นี่ บ่ ประตูใหญ่มันสิอยู่ประมาณนี้นะ ประตูใหญ่มันอยู่วางนี้ อยู่วางนี้ก็สิถืกหน่อยนึง ถืก เรื่องนี้ ตามโง่แห่งเฮือน มันสิ จักสิยากแนวใด จักสิเฮ็ดแนวใด มัน เพิ่นเอิ้นว่าแนวใดก็พี่น้อง โง่แห่งบ่ ถ้าประตูมันตรงกัน มันก็แบบว่า คันเฮาย่างมาพี้มันก็บ่เข้ากัน เนาะ คือความหมายว่า เอ้า เลี้ยวมาแต่ทางนอก มันย่อมคือบ่ล่ะ คืออีกแหละ เพราะว่ามันต้องอยู่ตรงกลาง มันบันไดขึ้นมานี่แหละเนาะ เออ บันไดขึ้นมานี่แล้วมันต้องขึ้นตรงกลาง แต่ตัวนั้นเขาก็ย่างไปเกือบสุดอยู่ เฮาก็บ่ได้ให้มันตรง ก็บ่เป็นหยัง มันก็มีวิธีแก้โง่เฮงอยู่ ถ้ามันอันนั้นอีหลีก็เฮาก็หากระจกอันนั้นเด้ กระจกอันนั้นมาติดพี่น้อง เอาไว้ยังอันนั้นอยู่ข้างนอก อันนี้ออกไปมันก็สิปิดบัดนี้ มันก็สิปิด ข้างนอกเนี่ยมันตรง แม่นอยู่ ไอ้คำว่าประตูตรงกันนี่ เฮือนป้าบัวก็มีคนหลายคนท้วง เฮือนป้าบัวก็ตรงกัน แต่ว่าเห็นบ่ ป้าบัวก็เลยเฮ็ดติด เฮ็ดครัวติดไว้หั่นเด้ เพิ่นว่ามันไม่ค่อยดี เฮ็ดครัวติดไว้อยู่ เงินคำมันรั่วหั่นเด้ ว่าประตูมันตรงกันโพดนี่นะ ประมาณว่านั้นนี่นะเนาะ ตามโง่เฮงเพิ่นเนาะ บ่ตรงมาได้ดอก ทำนี่ก็ซิกแซกอยู่หน่อยนึง ซิกแซกอยู่หน่อยนึง อันนี้ห้อง จักสิเป็นห้องพระหรือสิเป็นห้องเก็บของ ห้องพระ ห้องแรก เก็บเครื่องอยู่หลายกว่า ห้องพระก็ไว้อยู่หม่องบ่อนนอนเฮาก็ได้คือกัน คือว่าแหละ โอ้ แต่ละห้องกว้างได๋ เพราะว่าเฮือนเพิ่น ห้องตัวนี้ ห้องตัวนี้กว้าง กว้างกว่าหมู่เลย แม่น เพราะว่าคือความหมายว่าอยู่ห้องนี้ แม่น แม่น 3 เมตร 50 คูณ 4 เมตร 4 เมตร 50 ติดองค์ติดแอร์เขา โอ้ยเนาะ ว่าตรงนั้นบ่ทันว่าดอกนี่ บ่ได้มากปานใดเองนะ อันใด ฮ้อนก็จังแหละ เพราะว่าคันได้ฟ้านะ มันจะเป็นต้องติดแอร์ก็ได้ ใช้อันที่ว่าติดอันกรงไก่อิหยัง เอาติดใส่ในใส่อันนี้ ติดใส่ในผนังนี่ บ่อนสาบ ติดแล้วเรียบร้อย ติดแล้ว ติดแล้ว คุณเนี่ยก็คือใส่แล้วบ่ได้หลังจากสาบนะ ตัวนี้เอาห้องน้ำ ห้องน้ำส่วนตัว สูง สูง หลังบ้าน พี่น้อง โอ้ จนตกใจความสูงมาก จำเฮือนหลังหนึ่ง จำเฮือนไม้หลังหนึ่ง ถ้าแม่นเพิ่นได้สุดลงไปในฮ้อนน้องใหญ่ บ่คือสิดีเนาะ ม่วย ขายหน้าโคกมาเอาโลดแหล้ว คันเขาเจ้าขายให้เนาะ แม่น คันเขาเจ้าขาย ดีดี เด้ เขาเจ้าขาย 200,000 เฮาคือเสียดายจ่อยๆ อยู่ เฮาบ่จัก อ้อมหัวไว้นะ เขาเจ้าอ้อมหัวไว้ โอ้ย ว่ะ ติดโรงเรียนพร้อม เหมาะเลยว่ากับบ่าวเอื้อบ่าวน้ำมักขาย ได้ที่ติดโรงเรียน และห้องนอน ห้องนอน เตียงที่ไว้โซนทางนั้น แล้วก็ตู้เสื้อผ้า ทั้งหมดเจ้าอยู่ ตู้เสื้อผ้าในนี้ เตียงนอนนี่ ตัวนี้ก็สิไว้ว่า เดี๋ยวเอาโต๊ะ เป็นโต๊ะเครื่องแป้งไว้ให้น้ำแน่ ตัวนี้โซนตัวนี้ คิดว่านะ อย่าว่า ย่านน้อยอยู่ เอาเพื่อเฟอร์นิเจอร์เขาเข้ามาก็น้อย คือว่าแล้วก็อย่ามัน ห้องนอนเลยเนาะ ห้องนอนเฮาก็ใช้สำหรับนอนเลย อันนี้เราสิใช้กระจก เอาไปทุกคนปาไว้นี่ ใช่ อันเดี๋ยวก็ ออกแบบเองบ่นี่นะ แบบสถาปนิกเอาโลดอยากได้ เออ เก่ง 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 ว่าอยากได้แบบนี้ ของทำนี่ กว้างทำไหนทำใด แล้วก็เว้านำตาเพิ่นก็ แม่น เฮาออกแบบเองหั้นแหละ มันจั่งได้ใจเฮา มันปลูกเฮือนตามใจผู้อยู่ ผู้กู้ตามใจผู้นอน คือเพิ่นว่านั่นแหละเนาะพี่น้อง ที่แล้วมันสิได้ก่อตามเสาเนาะ แต่ในย่านของนอนน่ะมันแคบ เพราะว่าห้องตัวนั้นมันยับออกจากเสาอีก อ๋อ แล้วก็เลยว่า เออ คันว่าแนวนั้นแหละ ง่าย ง่ายจากเสานะ มันเป็นประตูทางนี้ เออ ออกมาอีก 1 เมตร เออ ปกติเห็นบ่นี่เนาะ เสาเนี่ยมันสิแบ่งครึ่งอยู่นี่เนาะ ปกติมันสิอยู่ในนี้เหรอ มันก็แคบคือว่า แล้วมันสิแคบ แล้วก็เลยยับตัวนี้ออกมาอีก เพิ่นก็เก่งเรื่องไอเดียอยู่เด้อ ชมเพิ่นไปเก่งเรื่องตกแต่งมาอยู่เด้อ เออ เนาะพี่เนาะ แต่ห้องนอนตัวนี้ก็ นี่มันก็สิยัง แต่ว่าถ้าย้อนออกไปขนาดนี้เมตรหนึ่ง มันก็จะกว้าง 3 เมตร 50 คือกัน เนาะ ก็ได้แหละครับนี่นะ แต่ว่าห้อง เฮ็ดห้องเก็บของ ห้องพระ ก็แบ่งเป็นครึ่งเลย เก็บของเฮาก็ไว้เป็นห้องพระก็ได้ อ่ะ ตัวนี้เลยจะไว้โซฟา โซฟามาไว้ ยาวมานั่นนี่บ่ แบบนี้ได้ก็สิยาว อันนี้ ความหมาย แต่ว่า เออ มีเงิน มีเงินก็ติดแอร์ ติดแอร์นั่นนั่น โอ้ นั่นนั่น ไปพอก็ได้วันนี้ หากทีวีเนี่ยบ่มีเด้อ ทีวีเฮือนหลังนี้จะบ่มีทีวี เป็นอะไร หลังนี้บ่เบิ่งโทรทัศน์ เอ้า บ่เทื่อแขกคนมาเด้กะ บ่มีเบิ่ง เออ หลังนี้บ่มีทีวี เพราะว่าเลิกเบิ่งทีวีตั้งแต่ 2017 เนาะ ป้าบัวก็ยังบ่ได้มีใด อยู่เฮือนป้าบัวก็บ่มีทีวีใดพี่น้อง เออ เบิ่งเอาในโทรศัพท์ไผโทรศัพท์มัน ตั้งแต่เฮาอยู่กรุงเทพฯ ตั้งแต่ 2017 คือแบบ คือหยุดเบิ่งทีวีแล้ว มีทีวีนะแต่บ่เปิด เออ ป้าบัวคือกันตั้งไว้ในข้างบ่อนนอนน้องบิ๊กน้องบอย เอาเมือให้สองเฒ่าอยู่บ้านเบิ่งตายแล้ว ทีวี ตั้งไว้โดนๆ มันไปเปิดแล้วมันเป็นหยังทีวีเนี่ย ช็อตไปพี่น้อง เรียบร้อยของป้าบัวคือกัน ย้อนว่าบ่สนใจเปิดเบิ่ง มาไปเปิดเบิ่งอีกทีได้ดังตับ มิด หน้าจอมืดตึ๊บ ก็เลยบ่สนเลยบัดนี้ เลยยาว ไป ตะกี้เฮาน่ะว่าบ่อยากใส่อันหน้าต่าง น้ำน่ะว่าใส่โลด ก็ใส่แหละ ย่านมันบ่งาม เออ ย่านมันงามแน่ เฮาน่ะว่าจะปิดเลย แล้วใส่เอาไปหัน มันปิดโพด มันก็เป็นแบบว่า มันปิดโพด เพิ่นว่า แล้วเฮาก็เลยว่า อ่ะ ใส่ก็ใส่ บ่ คือความหมายว่าคันใส่อันหน้าต่างกับหนึ่งกระจก สองก็ต้องมีผ้าม่าน มาสิ้นเปลืองไปอีก เออ อันนั้นเฮาต้องคอยใส่ทีหลัง แล้วเพิ่นว่า ข้อยอยากได้ ข้อยอยากใส่ เอาใส่ให้เพิ่น ครัวน่ะสิประมาณส่ำนี้แหละครับ โตะครัวน่ะ สิต่อเอาเท่านี้ สิต่อ สิประมาณส่ำนี้ ต่อห้องครัว เพราะว่ามันเป็นครัวล้างครัว มีตู้ซิงค์เนาะ ความหมาย แล้วก็จะมีบ่อนเฮ็ดกับข้าวกับน้ำ ตู้ซิงค์น่ะเฮ็ดคือโตเว้าน่ะ ถืกเรื่องเลยนั่นน่ะ จังว่า เฮ็ดเป็นช่องแหละ และเฮ็ดเป็นสองชั้นเอา ช่างเขาเฮ็ดได้เด้ เอาเฮ็ดเป็นสองชั้นนะ ชั้นหนึ่งไว้หม้อ ไว้ครก ไว้หยังนั่นนี่หั่นเด้ จักทำแบบนั้น ยังสบาย แบบว่ายัง ตู้ซิงค์เอาไว้เก็บเครื่องเนาะ และบ่อนล่างเพราะว่าอยากเฮ็ดง่ายๆ ก็คือดีไซน์บ้านเฮาแต่กี้นั่นแหละ ก็ได้ แต่ว่า เออ เฮาเฮ็ดกับพวกกับข้าวเพื่อนล่างสาดลง เออ ได้พอดีเหมาะกับเกาะต้นไม้ต้นตอกอยู่ทางหลัง คิดว่า ได้ซุ่มกัน เฮ้ย ดีแล้วนะ เออ วางแผนไว้ไกลๆ นะ เฮ็ดหยังมันก็จังสิบ่ผิดพลาด เย็น เย็น ย่างขึ้นมาพี่น้อง เย็น ลมโกกดีขนาด เหมาะกับการซุมแซวเลยแหละ เหมาะกับการอันทีมงานเพิ่นมาซุมมาแซว นี่ อยากได้อยู่ อยากได้ตู้มาตั้งไว้นี่ เนาะ ตู้ไม้ไผ่จักอันหนึ่งเนาะ ตั้งไว้ สมมุติว่าหมู่บ่อยากขึ้นเฮือนเลย ตั้งไว้หั่น มันโฮมตลอดเด้ แม่น แม่น ได้เห็นบ่ มันเป็นโฮม แม่น พี่น้อง มันโฮมมาตลอด ตอนยามมื้อเช้ามันก็แดดฮ้อนอยู่แล้ว แต่ว่าคือความหมายว่าแดดมันสิฮ้อน มันสิฮ้อนยามมื้อแลง แม่น มันก็โฮมนะ ช่วงหน้าฮ้อนน่ะเนาะ อยู่ได้ตลอด เอฟซีเพิ่นถามเรื่องขนาดนะว่าเท่าไหร่ 10 คูณ 7 เมตร 50 อ๋อ เออ แม่นบ่วะ ก็สิแม่น ความยาวนี่ 10 ความยาว 10 ความกว้างนี่ 7 แล้วก็ความกว้าง 4 7 เมตร 50 สิประมาณนั้น ป้าบัวเบิ่งก็ได้ เพราะว่ามันเกือบอยากสี่เหลี่ยมพู้นแหละ เฮือนบ่าวเอื้อน่ะใหญ่ จักเสา คันไล่ไปจังเรื่องก็ 12 ต้น ไล่จังได๋ คันไล่ไปจังเรื่อง แต่ว่าเฮานั้นมีเสา เสา เสาโซ่สอง เป็นเสาโซ่ แต่ว่าห้องโถงมันจะว่ามันใหญ่ เพราะว่าคันเฮาบ่ยับออกอีกเมตรหนึ่ง มันก็สิแบบว่า มันใกล้กันใช่ป่ะวะ เฮาก็เลยยับออกอีกเมตรหนึ่ง ก็เลยใหญ่กว่า ใหญ่ จริงๆ ก็ นี่สังเกตนี่ สังเกตเฮือนเพิ่นตรงข้ามสองห้องนี่ เห็นบ่พี่น้องอะ สองห้องคือกัน แต่ว่ามันสิโดน้อย น้อยกว่าห้องบ่าวเอื้อ เออ แต่งงามๆ เสาโซ่ มีเงินแต่ว่า นี่เลย ไปหาหมู่หาพวก โอเคจ้ะพี่น้อง อำลาพรากจากแล้วจ้า มาชมบ้านชมเฮือนบ่าวเอื้อ โอ้ย ดีใจนำน้องหลาย เออ ดีใจนำน้องหลาย ที่น้องได้มาถึงขนาดนี้แล้ว เออ ก็เป็นกำลังใจให้บ่าวเอื้อ บ่าวน้ำเด้อพี่น้องจ้า สู้ๆ จ้า ไปแล้ว สบายดี